같은데? 또 13일이 금요일이야. 우와, 까나다라. 뭘 상큼하지? 오. 오. 그거 해도 돼. 잘 맞지? 완전 딱 맞아. 맞지? 좀 축 들어들고 살짝 늘어나더라니까. 맞아. 기름 되니까 확실히 그래 물티슈 이런 걸 닦아야 한다. 그래야. 내가 폰을 더 잘 닦는데 무무폰 깨끗하고 내 폰은 더러워. 그러니까 자주 씻으면 안 좋은 것처럼 그런 거 있잖아. 그런 건 아닐 것 같은데. 내가 얘네 생각 안 지. 내가 오늘은 2023년 1월 1일입니다. 저는 새해부터 엄마 장군을 도와서 일을 하고 있습니다. 지금 옷 입고 엄마 오라 했는데 좀 늦어서 엄마 장군이 하나 쓸지도 몰라요. 그래서 빨리 가야 됩니다, 지금. 소나무 바크야. 이거 저기 뭐야 톱밥하고는 좀 틀리고 이게 조금 이렇게 동글동글 이렇게 생겼거든. 이거를 먼저 한 대알을 이 화분 위에다 이렇게 한 대씩 쭉 깎아주면 한 대씩 저 끝까지 뿌릴까? 여기까지. 그 다음에 이제 파란 걸 이제 위에다 한 번에. 오케이 알겠어. 그게 요령이야? 그냥 하는 게 더 빠를 것 같은데. 아니 이렇게 한번 해놔야. 되게 근데 우리 신발 좀 잘못 신고 온 것 같지 않나? 가득 채워서 다 떨어뜨리는데? 아닌데? 시범 안 보여줘도 돼? 서지는 걸 해야 될까? 치는 걸로 할까? 한 번에 빡 해야 돼. 아니야. 대장장이야, 대장장이. 오, 됐나? 오. 이렇게 맞다. 오. 가운데 대갖고 한번 딱 올려야지. 가운데가 안 되면 어떡해. 그래야지. 이러다 껍질 다 벗겨지겠잖아, 나무. 저희 너무 깨끗하게 드릴게요. 한장 병이야. 이거 껍질 베기가 아니라. 오. 그 뒤에가 딱 넘겨갖고 그래. 그래. 오. 거기 우측에 지금 뒤에 꺾는 거 그랬죠? 던져봐. 저기서 어른께서 물고기 잡아줘. 오. 엄마를 찾아라. 0.05리. 1, 2 몇 킬로인지 모르지? 심리가 4킬로거든. 그럼 지금 몇 바퀴 돌아야 되는 거 몇 바퀴까지는 아니고. 엄마! 빨리 와! 알았어. 복돌이나 한 번도 산책시킨 적 없는데. 끌려다니는 거야. 나 걔는 끌려다니는 애 아닌데. 찍어볼게. 찍어줘. 배고파 죽겠다. 찍었다. 찍었나? 먹어라. 그래. 다 먹을게. 한 입만 먹을게. 힘날 것 같아. 아니 먹어라 빨리. 내가 근데 되게 맛있어 보이네.
오빠가 고프로 사준다 해놓고 갑자기 뭐라는 줄 아나? 진짜 고프로 사도 괜찮겠니? 어? 아니 나 그때 결정 다 끝났잖아 사주라 했잖아 하면서 왜 지금 와서 다시 물어보냐고 하니까 아 그냥 혹시라도 해서 너무 우와 너무 맛있어. 와 진짜 맛있겠다. 와 진짜 맛있어 보이는데요? 나 이거 처음 머리띠 나셨네요. 맛있겠다. 이거 썰어 먹으면 맛있겠다. 그냥 같이 먹게 샐러드. 똑똑하나? 네. 이런 요리가 나올 거라 상상도 못했어요. 수육 강하다가. 10년이나 됐다고요? 이거 하다가 또 다른 술을 좀 더 넣어야 되겠어서. 그러면은 우와 이거 맛있다. 맛있어 보여요. 우와 바나나랑. 뭘 상큼하지? 아 진짜? 상큼해요? 이거 일단 이렇게 좀 덜어놓. 굉장히 상큼해. 응, 네. 너도 먹어야지. 바나나를 이런 맛은 했구나. 일단 이렇게. 헐. 또 13일이 금요일이야. 다시 3번 더 가볼게요. 들이마시고 팽창. 내뱉는 호흡에 갈비뼈 후. 여덟. 토라. 토라. 오 찾아봤다. 토끼처럼 뛰는데? 할머니 허리는 왜 짚어요? 허리 아파서 할머니잖아. 허리 왜 짚니? 진짜 할머니네. 생각이. 할머니네 진짜. 혼자. 은수 손자 뭐 먹고 싶대? 손자의 취향은. 뚜른뚜른뚜른뚜른. 오, 이거 쪼렸으니까. 허니버터칩 제일 맛있는 거 뭐가 맛있냐면 이거 진짜 맛있어. 이거 푸르망주. 그거 먹자. 그래 가자. 할머니 무서워요. 할머니 나 그렇게 무섭게 안 달렸어. 할머니 노래도 너무 무서워요. 할머니 노래. 오늘 저희는 오기집에서 고기 구워 먹기로 했습니다. 예. 와. 눈이 좋은 거를 들고 왔어. 그러니까. 일본식 영어. 포카 손자가 일본식 영어로 ER. 아. 일본어로 TH. 야 진짜 맛있다. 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 이거 있네. 넌 아파 보이잖아. 은수야. 은수 손자.